హరే కృష్ణ భక్తులందరికీ ఈ 18 రోజుల గీతా క్లాస్కి అందరికీ కూడా స్వాగతం. మనము రోజుకొక అధ్యాయం చొప్పున ఈ 19 రోజులు యాక్చువల్గా ఈరోజు మొట్టమొదటి రోజు భగవద్గీత పాఠం కాకుండా అసలు ఈ క్లాసుల గురించి ఎలా నేర్చుకుంటాము ఏమిటి విషయం అంతా కూడా మీకు ఓరియంటేషన్ అని ఇంగ్లీష్లో అంటాము. తెలుగులో ఈ క్లాస్ ఎలా జరుగుతుంది, ఎలా చెప్తాము, ఏం చెప్తాము, ఏ రకంగా చెప్తాము, ఎన్ని రోజులు ఉంటుంది, మీ క్విజ్ ఎలా ఉంటుంది అంటే చిన్న సైజు టెస్ట్ లాంటిది అనమాట. అవన్నీ కూడా ఇందులో వివరిస్తాము ఈరోజు క్లాస్లో. సో దీన్ని ఓరియంటేషన్ అంటాము. ముందుగా ప్రార్థనతో క్లాస్ స్టార్ట్ చేద్దాము. రోజు ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్యితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ. సో మొట్టమొదటి రోజు క్లాసు ఏమిటి అంటే ఈ విషయాలన్నీ మీకు కొంచెం అర్థమయ్యేటట్టుగా చెప్పడం జరుగుతుంది. ముందుగా క్లాస్ యొక్క ఇంట్రడక్షన్ అంటే ఈ క్లాసు ఎవరి ద్వారా నేర్చుకుంటున్నాము ఏమిటి అనేది ఒకసారి మీకు ఇందులో వివరిస్తాను. 18 రోజులు. సో క్లాస్ యొక్క ఇంట్రడక్షన్ ఏమిటి అంటే భగవద్గీత అంటే ఏమిటి, అసలు భగవద్గీతలో ఉన్న ప్రత్యేకత అంటే ఎవరికైనా తెలుసా, చెప్పగలరా? భగవద్గీతలో ప్రత్యేకత ఏమిటి? ఎవరైనా ఏదైనా చెప్పాలనుకుంటే హ్యాండ్ రేస్ చేయండి, మీరప్పుడు అన్మ్యూట్ చేసుకోవచ్చు. హరే కృష్ణ. వేదాంత్ గారు హరే కృష్ణ చెప్తారా? చెప్పండి, అన్మ్యూట్ చేసుకోండి. మీరు అన్మ్యూట్ అని మీకు మ్యూట్, మీరు అన్మ్యూట్ చేసుకోవచ్చు. చెప్పండి. హలో చెప్పండి మేడం. హరే కృష్ణ చెప్పండి. ఈ భగవద్గీత అనేది మనకి లైఫ్ లో ఎలా ఉండాలి, ధర్మంగా ఉండాలి, మనం వ్యక్తితో ఎలా నడవాలి, వెరీ గుడ్, ఎలా ఉండాలి, మన ధర్మాన్ని ఎలా రక్షించుకోవాలి, మనం ధర్మంగా ఎలా ఉండాలి. వెరీ గుడ్. మనము అధర్మాలు ఎంత కష్టం వచ్చినా అధర్మం చేయకుండా ఉండాలి. ధర్మం అనేది భగవద్గీత నేర్చుకోవచ్చు మేడం. వెరీ గుడ్. సో ముఖ్యంగా మీరు చెప్పినట్లు ముందుగా ఏమిటి అంటే మనము ఏ రకంగా నడుచుకోవాలి, జీవన విధానం ఎలా ఉండాలి, ధర్మ మార్గం అంటే ఏమిటి, మన మోక్ష మార్గం ఎలా ఉంటుంది, ఏ రకంగా నడవాలి, ప్రాక్టికల్గా కూడా మనకి అసలు భగవంతుడు అంటే ఏమిటి, భగవంతుడిని ఎందుకు పొందాలి, పొందితే ఏం జరుగుతుంది, పొందకపోతే ఏం జరుగుతుంది, ఎలా మనం ఆ మార్గానికి వెళ్ళాలి, ఏ రకంగా నడుచుకోవాలి, అన్నీ కూడా ఇందులో మనకు అర్థమవుతాయి చదివేసరికి. హరే కృష్ణ. ధన్యవాదాలు వేదాంత్ ప్రభుజీ. హరే కృష్ణ. సో అది ముఖ్యంగా మనం భగవద్గీత గురించి నేర్చుకునేది. ఈ భగవద్గీతలో గీతా మహత్యం అని చెప్పి
యాక్చువల్లీ మనకు ఒక మీలో చాలామందికి కూడా తెలిసే ఉంటుంది గీతా మహత్యం. ఈ గీతా మహత్యం వినిపిస్తాను, మీరు. అథ గీతా మహాత్మ్యా గీతాశాస్త్రం ఇదం పుణ్యం యా పఠేత్ త్రయతా పుమాన్ విష్ణుపదం అవాప్నోతి భయశోకాదివర్జిత. ఓకే, సో గీతాశాస్త్రం ఇదం పుణ్యం. ఎందుకు పుణ్యం? ఎందుకు? ఎవరు చదివి ఎప్పటేత్ ప్రయతా పుమాన్ అంటే ఎవరైతే చదువుతారో ఈ గీతాశాస్త్రాన్ని విష్ణుపదం అవాప్నోతి, విష్ణుపదంని పొందుతారు. భయశోకాది వర్జిత, భయము శోకం అనేది వదులుతుంది, పోతుంది అని చెప్తున్నారు. ఎవరైతే ఈ గీత సారాన్ని స్టడీ చేస్తారో వాళ్ళకి విష్ణుపదం వస్తుంది, వాళ్ళకి భయము శోకము వాటి నుంచి విడుదలవుతారు అని చెప్తుంది. గీతాధ్యాయనశీలస్య ప్రాణాయామ పరస్య చ నైవ సంతి హి పాపాని పూర్వజన్మ కృతాని చ. సో ఎవరైతే ఈ గీతాశాస్త్రాన్ని శ్రద్ధగా చదువుతారో వాళ్ళు భగవంతుడి యొక్క కృపతో పూర్వజన్మ పాపాలన్నీ కూడా వాళ్ళకి పోతాయి అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. గీతాశాస్త్రాన్ని ఎవరైతే శ్రద్ధతో చదువుతారో భగవంతుడి దయతో వాళ్లకు పూర్వజన్మ పాపాలన్నీ కూడా పోతాయి. మలా నిర్మోచనం పుంసా జలస్నానం దినే దినే సకృద్గీతాంబసి స్నానం సంసారమలనాశనం. సో మనము మురికి ఉంటే శరీరానికి స్నానం చేస్తే ఎలా అయితే ఆ మురికి వదులుతుందో అలాగే ఈ గీత అనేటటువంటి గంగలో కనుక మనం మునిగినట్లయితే మన యొక్క భౌతిక ప్రపంచంలో ఉన్న మురికి అంతా కూడా వదిలిపోతుంది. అంటే మన కాలుష్యము, మన కర్మలు అన్నీ కూడా పోతాయి, అంటే పాపకర్మలు అని చెప్తున్నారు. గీత సుగీత కర్తవ్యా కిమ్మన్యే శాస్త్రవిస్తరే యా స్వయం పద్మనాభస్య ముఖా పద్మాదినిసృత. సో ఇక్కడ ఏం చెప్తున్నారు అంటే ఇది భగవద్గీత ఎవరో కాదు, భగవద్గీత పలికిందెవరు? స్వయంగా పద్మనాభుడు అంటే శ్రీ మహావిష్ణువు, శ్రీకృష్ణుడు అని చెప్పి శ్రీకృష్ణుడు మరి స్వయంగా భగవంతుడే పలికారు. కాబట్టి ఆయన నోటి నుంచి ముఖపద్మ వినిశ్రుత, ఆయన నోటి నుంచి వెలువడినటువంటి వెలువడినటువంటి విషయాలు ఇవన్నీ. కాబట్టి ఈ పుస్తకం అన్నీ కూడా, ఈ పుస్తకం ఒక్కటి చదివితే చాలు, ఇంకా వేరే వేదాలన్నీ కూడా అక్కర్లేదు. ఎందుకు అంటే స్వయంగా భగవంతుడే ఇది చెప్పటం జరిగింది కాబట్టి. అథ గీతా మహాత్మ్యా గీతాశాస్త్రం ఇదం పుణ్యం యా పఠేత్ త్రయతా పుమాన్ విష్ణుపదం అవాప్నోతి భయశోకాదివర్జిత. గీతాధ్యాయనశీలస్య ప్రాణాయామ పరస్య చ నైవ సంతి హి పాపాని పూర్వజన్మ కృతాని చ. మలా నిర్మోచనం పుంసా జలస్నానం దినే దినే సకృద్గీతాంబసి స్నానం సంసారమలనాశనం. గీత సుగీత కర్తవ్యా కిమ్మన్యే శాస్త్రవిస్తరే. ఓకే, సో వాయిస్ లేదని కొంతమంది అంటున్నారు. సో వాయిస్ ఎవరికి వినపడట్లేదా?
హరే కృష్ణ శ్రీదేవి మాతాజీ. ఓకే మాతాజీ, అంత బాగానే ఉంది. వినిపిస్తోందా? ఓకే, సరే, క్లియర్ గా ఉంది. ఓకే, థ్యాంక్ యూ. హరే కృష్ణ. या स्वयं पद्मनाभस्य मुखा पद्मादिनिःसृता भारतामृता सर्वस्वं विष्णोर्वक्त्रद्विनिसृतम्. సో మరి ఫుల్ వాయిసే పెట్టాను. మీరు మీ డివైస్ ఏదైనా ఉంటే ఫోన్లో వాయిస్ మరి వాల్యూమ్ అది పెంచుకుని చూడండి, ఏమైనా పని చేస్తుందేమో. మరి ఇంతకంటే మనం ఇక్కడ వాల్యూమ్ పెట్టడానికి ఇంకా లేదు. పోతే ఈ శ్లోకాలో ఏం చెప్తున్నారంటే భారతామృత సర్వస్వం అంటే విష్ణువక్త్ర ద్వినిశ్రితం గీతా గంగోదకం పీత్వా పునర్జన్మాన విద్యతే. సో ఇది ఈ గీతా గంగోదకం అంటే గంగా తీర్థం అని అర్థం. పీత్వా తాగినట్లయితే పునర్జన్మ నా విద్యతే, పునర్జన్మ అనేది మళ్ళీ ఉండదు, మళ్ళీ రాదు. పునర్జన్మ రాదు అంటే ఏమిటి? మోక్షం వచ్చినట్లు లెక్క. సో ఇదంతా ముందు ఇంకా వివరంగా మీరు గీత క్లాస్ మనం స్టార్ట్ చేసిన తర్వాత మీకు బాగానే తెలుస్తుంది, అన్నీ తెలుసుకుంటాము. భారతామృత సర్వస్వం విష్ణువక్త్ర ద్వినిశ్రితం. సో స్వయంగా భగవంతుడి యొక్క మహాభారతంలో విష్ణువు యొక్క నోటి నుంచి వెలువడినటువంటి ఈ భగవద్గీత ఈ గీతా గంగోదకాన్ని తీసుకున్నట్లయితే మనకి పునర్జన్మ అనేది ఉండదు. गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावो दुग्धा गोपालनन्दना पार्थो वत्स सुधीर्भोक्ता दुग्धम्. సో ఇది అన్ని ఈ ఉపనిషత్తులన్నీ కూడా ఒక గోవు అనుకున్నట్లయితే గోపాలుడు శ్రీకృష్ణుడు ఆ గోవుల నుంచి పాలు తీసేటటువంటి వాడు. ఆ పాలు అంటే ఆ గీతాసారం అన్నమాట. అది ఈ అర్జునుడు ఒక దూడ లాంటి వాడు, పార్థుడు అంటే అర్జునుడు, పృథక్ కుమారుడు, కుంతీపుత్రుడు అని అర్థం. పార్థుడు అనే పేరుంది అర్జునుడికి. సో పార్థుడు ఒక గోవు లాంటి వాడు, ఆ సారాన్ని తీసుకునే గోవు లాంటి వాడు అని చెప్తున్నారు. గీతామృతం మహాత్ ఏకం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవో దేవకీ పుత్ర ఏవా ఏకో మంత్రస్తస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవా. ఇది ఏకం శాస్త్రం దేవకీ పుత్రం గీతం, ఒకే ఒక శాస్త్రం ఉంది. ఏది? ఈ దేవకీ పుత్రుడి నోటిలోంచి వచ్చినటువంటి ఈ గీతమే మనకు అవసరమైన ముఖ్య శాస్త్రం. ఒకే ఏకో దేవో దేవకీ పుత్ర ఏవ, ఒకే ఒక దైవం మనం ఎవరంటే దేవకీ పుత్రుడు. దేవకీ పుత్రుడు ఎవరు? శ్రీకృష్ణుడు. ఏకో మంత్రస్తస్య నామాని అని, ఒకే ఒక మంత్రం మనకు కావలసినది ఏమిటి? ఈ భగవన్నామమే. కర్మాపి ఏకం తస్య దేవస్య సేవ. సో మనం చేయవలసిన ఒకే ఒక పని ఆ భగవత్ సేవ అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో అది ఈ గీత మహత్యం రాయబడింది. ఎవరంటే శంకరాచార్యులు వారు రాశారు ఇది. వాట్ ఈస్ ద నేమ్ ఆఫ్ ఫౌండర్ ఆచార్య ఆఫ్ ఇస్కాన్? నెక్స్ట్ ఇస్కాన్. మీకు ఆన్సర్స్ తెలిస్తే జూమ్లో టైప్ చేయండి. ఎంతమందికి తెలుసో ఒకసారి చూద్దాము. తెలిసిన వాళ్ళంతా జూమ్లో ఆన్సర్ టైప్ చేయండి. ఇస్కాన్ ఫౌండర్ ఎవరు? ఎవరికైనా తెలిస్తే దయచేసి జూమ్ చాట్లో మీ ఆన్సర్ టైప్ చేయండి. ఇస్కాన్ సంస్థ యొక్క వ్యవస్థాపకులు, ఫౌండర్ ఆచార్య అంటారు ఇంగ్లీష్లో. వ్యవస్థాపక గురువులు అని తెలుగులో. దీన్ని స్థాపించినటువంటి మొట్టమొదటి వ్యక్తి ఆయన. ఇస్కాన్కు వ్యవస్థాపక గురువులు ఎవరు? మీకు ఎవరికైనా తెలిస్తే చాట్లో ప్రభుపాద. వెరీ గుడ్ పద్మావతి మాతాజీ, హరే కృష్ణ, దట్ ఈస్ కరెక్ట్. సో ప్రభుపాద, ఆయనకు భక్తి వేదాంత అని ముందు ఒక బిరుదు, ప్రభుపాద కూడా అది కూడా ఒక బిరుదు. అసలు పేరు ఏసీ అంటే అభయచంద్ర.
సో ఆయన యొక్క ఆ, బోధల ఆధారంగా అంటే ఆయన మళ్ళీ ఈ భాగవతము ఇవన్నిటి విషయాలే ఆయన మళ్ళీ అన్నీ రాశారు. సో ఆయన స్థాపించి అవన్నీ బోధించి ఇస్కాన్ సంస్థను స్థాపించడం జరిగింది. ఇక్కడ ప్రభుపాద అమెరికా దేశంలో ఆయన పెట్టినటువంటి సంస్థ మనం ఇక్కడ చూస్తున్నాము. సో చిన్నతనంలో ఆయన ఒక వైష్ణవ కుటుంబంలో జన్మించారు. చిన్ననాటి నుంచి భక్తి ఇవన్నీ పూజలు ఆయనకు అలవాటు. ఆ తరువాత ఆయన కొంచెం వయసు వచ్చిన తర్వాత గురువుగారిని స్వీకరించటం, ఆ గురువుగారి యొక్క ఆదేశానుసారం ఆయన ఈ మార్గంలో వెళ్తూ చివరకు ఈ ఎన్నో పుస్తకాలు రాయటం, ఒక మ్యాగజైన్ని ప్రచురించటం, అది ఈరోజు కూడా నడుస్తుంది. ఇవన్నీ చేశారు చాలా సంవత్సరాలు. చేసిన తర్వాత ఆయన చివరకు గురువుగారి ఆదేశం ప్రకారం, అంటే ఈ పాశ్చాత్య దేశం వాళ్ళకి భగవంతుడి గురించి తెలియదు కాబట్టి అది బోధించాలి అని ఆయన చెప్పబట్టి అది చేయటానికి గురువాజ్ఞను పాటించటానికి ఆయన ఇలా షిప్లో ఆ రోజుల్లో ఆయన అమెరికా వెళ్ళి అక్కడ చివరకు ఎన్నో కష్టాలు పడి పాశ్చాత్యులను అందరికీ కూడా భగవంతుడి గురించి చాలామందికి తెలియజేసి ఎంతోమంది శిష్యులను సంపాదించి ఇస్కాన్ సంస్థను స్థాపించడం జరిగింది. ఇంకపోతే తర్వాత ఈ ఎన్నో పుస్తకాలు ఆయన భగవద్గీత, భాగవతం, చైతన్య చరితామృతం ఇవన్నీ కూడా ఆయన ఇంగ్లీష్లోకి అనువదించటం జరిగింది. బ్యాక్ టు గాడ్ హెడ్ అనేటటువంటి ఈ మ్యాగజైనే ఆయన ఇండియాలో ఉండగానే స్థాపించి దాన్ని ఇప్పటికీ కూడా ఇంకా రన్ అవుతూనే ఉన్నది. ఈ పుస్తకాలు చాలా పుస్తకాలు ఆయన రాయటం జరిగింది. In Delhi, Bhaktivedanta Swami personally distributes. ఇక్కడ బ్రీఫ్గా ఆయన యొక్క విషయాలు కొన్ని చెప్తారు, వినండి. నేను మళ్ళీ ట్రాన్స్లేట్ చేసి చెప్తాను. Copies of Back to Godhead, and with small donations, struggles to maintain the publication. ఆయన ఢిల్లీ వచ్చి చిన్న చిన్న డొనేషన్లతో పాపం అలాగే జరగక అలాగే ఉంటూ Regularly sees Surendra Kumar Jain, a printer. It was somewhere in the month of February 1956 that I first met Prabhupada. He came to my press for getting the magazine printed, Back to Godhead. I found that it was not very easy for him to collect money. He would come to the press practically every day, and after the printing was done, he would do everything himself. But he was a dedicated person, a very committed person. And at the times when సో అది 1956లో ఆయన ఈ మ్యాగజైన్కి స్థాపించి ఈ ప్రెస్ ఓనర్ దగ్గరికి రావటం, ఆయన అన్ని ప్రింట్ చేయటం, చేసిన తర్వాత స్వయంగా ఆయన అన్ని చూసుకోవటము, మనీ లేకపోయినా ఆయన ఎంతో కష్టపడటం, అవన్నీ చేయటం విషయం ఇక్కడ ఈ చెప్తున్నారు ఆ ప్రెస్ వారు. he was not in a position to pay the bills. I would ask him, why are you running this? Why don't you stop it? He would say, no, it is my mission. And one day Surendra Kumar will see that I will succeed in my mission. He moves to. సో చెప్పారు, ఎందుకు చేస్తున్నావు, నీకు డబ్బు లేదు, నీకు ఇదంతా ప్రాబ్లంగా ఉంది, మానేసేయరాదా, ఎందుకు ఈ అవస్థలు అంటే, కాదు ఇది నా మిషన్, నేను చెయ్యాలి, ఇది నా బాధ్యత, నేను నా డ్యూటీ నేను చేస్తాను, నేను ఇందులో సఫలీకృతుని అవుతాను అని కూడా ఆయన ఈయనతో చెప్పడం జరిగింది. 100 West 72nd Street. అయితే 3 months later, his typewriter and tape recorder for translating are stolen. Bhaktivedanta Swami later said, I came to America risking my life. I was physically unfit and at the fag end of my days. Sometimes I did not know where to live, nor was I used to the severe cold. Seemingly I was alone for 1 year, but I never felt alone. I always felt the presence of my spiritual master, so I did not lose my enthusiasm, despite all difficulties.
సో ఆయన అయితే లేట్ 60s ఎర్లీ 70లో వచ్చి అమెరికా వెళ్ళి అక్కడ ఆయన చలి ఆయన 3 నెలలు అక్కడ ఒక చిన్న న్యూయార్క్ సిటీలో ఒక చోట ఉంటూ ఆయన టైప్ రైటర్ అవి కూడా 3 నెలల తర్వాత అక్కడ దొంగిలించబడ్డాయి. ఆయన చలి తట్టుకోలేక తట్టుకోవటం కూడా ఆయనకి చాలా కష్టం ఆ ఏజ్లో. కానీ ఆయన అలాగే ఉంటూ సాగించారు ఆయన యొక్క జీవనాన్ని, తన యొక్క మిషన్ని మర్చిపోకుండా. Bhaktivedanta Swami arrived in America during a decade of discontent. There's widespread dissatisfaction with America's war in Vietnam and with what some consider her racist, exploitative dealings at home and abroad. Disillusioned by the establishment, the youth create a counterculture of their own. Around the time Bhaktivedanta Swami came, waves of Americans are breaking away from the status quo, searching for an alternative. సో ఆయన వచ్చినప్పుడు ఈ వియత్నాం యుద్ధం ఇవన్నీ జరుగుతూ కొంచెం ప్రపంచం అంతా అల్లకల్లోలంగా ఉంది. అలాంటి సమయంలో ఆయన అమెరికా వెళ్ళడం జరిగింది. Short time, Bhaktivedanta Swami lives in the Bowery in a loft given by a friend. Mukunda Goswami, who was attending his classes at this time, tells of their first meeting. He wore very thick glasses and had a big Sanskrit book spread out before him. His voice was very deep and resonant. He spoke with great authority, and the Sanskrit shlokas he spoke were very beautiful, very melodious. He was obviously a very distinguished scholar, and I became very curious, almost astonished as to how someone of his stature, he looked very much like an aristocrat, could be living and residing in the Bowery, the Skid Row of New York. And afterwards I approached him to speak. I was standing and he was sitting on his small dais, so he was looking up at me, and he had the look of a very happy, innocent young child. And I could see that he actually had all the time in the world for me. He wasn't short of time. I asked questions, he would answer. Then after some time, he moved to a somewhat better neighborhood on 2nd Avenue. We helped him rent a small storefront there, and he had an apartment in the back. And within a few weeks' time, this little storefront on 2nd Avenue, on the Lower East Side of New York, which was then populated by thousands of young hippies, had been transformed into a beautiful Krishna temple. సో ఇందాక ఇప్పుడు మాట్లాడిన ఆయన మొట్టమొదట్లో ఆయన ప్రభుపాద దగ్గరికి వెళ్ళినటువంటి ఒక అమెరికన్, ఆయన యొక్క బోధలు విని ముకుంద గోస్వామి ఆయన మారిపోయి మన హిందూ దీనిలోకి కృష్ణ చైతన్య మూమెంట్లోకి ఇస్కాన్లోకి జాయిన్ అయ్యారు, అంటే ప్రభుపాద శిష్యులయ్యారు. ఆయన ఇంత ఏమీ లేకుండా అలాంటి చిన్న ప్లేస్లో ఉంటూ ఆయనకున్న నాలెడ్జ్ ఎంతో నాకు అర్థమైంది. ఎన్నో విషయాలు ఆయన సంస్కృతము ఇవన్నీ, అంత గొప్ప వ్యక్తి ఏమిటి ఇక్కడ ఉంటున్నారు ఇలా ఉంటున్నారు అనుకున్నాను. ఆ తర్వాత ఆయన ఇంకో వేరే చోటుకు మారటం, అక్కడ ఒక చిన్న గుడిని స్థాపించటం, కృష్ణ మందిరాన్ని, ఎంతోమంది మెల్లమెల్లగా ఆయనకు శిష్యులు రావటం జరిగింది. ఆ గుడి స్థాపించిన తర్వాత ఇలా అక్కడ ఉన్నటువంటి పాశ్చాత్యులందరూ The Hare Krishna movement has taken root. ఆ రకంగా హరే కృష్ణ
హరే కృష్ణ చైతన్యం మొదలైంది ఆ పాశ్చాత్య దేశాల్లో. As in New York, Bhaktivedanta Swami gathers sincere followers. The Hare Krishna movement begins to grow. Bhaktivedanta Swami becomes respectfully known as Prabhupada, meaning one at whose feet the masters sit. Our lives will be successful. In Melbourne, Australia, Srila Prabhupada worships Lord Chaitanya, a divine incarnation of Krishna. By Chaitanya Mahaprabhu's mercy, we have installed the deity here in your country. You are very fortunate that Chaitanya Mahaprabhu has come to your country to teach you how you become free of all anxiety. This is Chaitanya Mahaprabhu's mission. Everyone is full of anxiety, but everyone can be free from all the anxieties if he follows the path chalked out by Sri Chaitanya Mahaprabhu. As people are fallen in this age, the method also has been offered very simply. They have been recommended simply to chant the holy name of God. That's all. For 5 years after first arriving in America, Srila Prabhupada presents Krishna consciousness primarily to Westerners, from housewives to hippies to heads of state. Then, in November 1971, after a world tour, he returns to Delhi with some of his followers. సో ఆయన ఇలా ఆస్ట్రేలియా కూడా వెళ్ళి అక్కడ చైతన్య మహాప్రభు ఆలయం కూడా, చైతన్య మహాప్రభు ఆయన 15వ శతాబ్దంలో జన్మించి హరే కృష్ణ హరే రామ మంత్రాన్ని ఆయన ఉపదేశించారు అందరికీ కూడాను. ఈ మంత్రాన్ని జపిస్తే మనకున్న ఆందోళనలన్నీ కూడా పోతాయి అని చెప్తున్నారు ఆయన. ఆస్ట్రేలియాలో అది టెంపుల్ ఓపెన్ చేసినప్పుడు మనం ఇప్పుడు ఆయన మాట్లాడింది చూసాము. ఆ తర్వాత ఆయన 72 వరకు 5 సంవత్సరాలు ఇదంతా కొంచెం వ్యాప్తి చేసి ప్రపంచంలో మొట్టమొదటిసారి 1972లో తిరిగి ఢిల్లీ రావటం జరిగింది. The mayor receives him with the fanfare that greets a homecoming patriot. Prabhupada quotes Lord Chaitanya. It is the duty of those born in India to benefit others by spreading Krishna consciousness. This is India's greatest glory, her unique gift to the world. 30,000 Indians gather nightly at the Delhi fairgrounds to see the Western devotees and hear Prabhupada speak. World's largest planetarium, and around it a spiritual city with schools, shops, farms, and many temples for worshipping Lord Krishna. Within the hearts of India's people is a natural respect for the eternal Krishna-conscious culture. Many come forward to take part in Srila Prabhupada's movement and accept initiation from him. సో ఆయన ఈ రకంగా చివరకు అంటే ఇండియా వచ్చినప్పుడు కూడా అందరూ వచ్చి రోజు ఆ టెంపుల్కి రావటం వినటం జరిగింది. చాలామంది మనలో చాలామందికి ఆ భక్తి అనేది ఉంది కాబట్టి చాలామంది ఇక్కడ కూడా ఆయనకు భక్తులయ్యి ఆయన దగ్గర నుంచి ఇనిషియేషన్ తీసుకోవటం కూడా జరిగింది. No one should go hungry within a 10-mile radius of the temple, Prabhupada instructs. In March 1972, devotees start the Iskcon food relief program, distributing prasad, vegetarian food offered to Lord Krishna.
As the Mayapur project develops, Prabhupada invites his disciples from 6 continents to join together yearly on the anniversary of Lord Chaitanya's appearance. Prabhupada wants them to be purified and inspired by remembrance of the Lord in his holy land. Prabhupada sees his society grow into a worldwide confederation with more than 100 temples, restaurants, institutes, schools, and farm communities. 500 years ago, Lord Chaitanya predicted that one day the holy name of Krishna would be heard in every town and village of the world. By the mid-70s, Hare Krishna becomes a household word. సో మొత్తం మీద చైతన్య మహాప్రభు 15వ శతాబ్దంలోనే ఆయన ఒక రోజున ఈ భగవంతుడి పేరు ప్రపంచం అంతటా కూడా తెలుస్తుంది అని చెప్పారు. ఆ రకంగా ఈ ప్రభుపాద స్థాపించిన ఇస్కాన్ ద్వారా ఎన్నో హరే కృష్ణ టెంపుల్స్ 100కు పైగా స్థాపించడం జరిగింది ఆయన చివరిలోనే. అవన్నీ ప్రపంచం మొత్తం మీద. సో అక్కడంతా కూడా ఈ హరే కృష్ణ నామం జపిస్తూ ఉండటం జరుగుతుంది. ఆ తర్వాత ఈ మాయాపూర్లో అన్నదానము, ప్లానటోరియము కూడా పెద్దది అక్కడ స్థాపించడం జరిగింది. మాయాపూర్ ఇస్కాన్ హెడ్ క్వార్టర్స్. సో ఇక్కడ కలకత్తా దగ్గర. సో ఇప్పుడు కృష్ణుడి పేరు ప్రపంచం అంతటా కూడా మారుమ్రోగుతుంది అని చెప్పింది ఎవరు అంటే ఎవరైనా చెప్పగలిగితే హ్యాండ్ రైజ్ చేయండి. లేదంటే అది ఇప్పుడే చెప్పుకున్నాము చైతన్య మహాప్రభువు అని. సో ఆయన ఆ తర్వాత ఎన్ని టెంపుల్స్ అంటే ప్రభుపాద 100 టెంపుల్స్ పైగా చేశారు అని చెప్పారు. ఇస్కాన్ అక్కడ మొదలు పెట్టడం, ఆ తర్వాత ఆయన చివరికి అది 100 టెంపుల్ పైగా ఈ ప్రపంచం మొత్తం ఉన్నాయి. ఇది మన ఇస్కాన్ రాధా గోవింద మందిరం మంగళూరులోది. దీని ప్రత్యేకత ఏమిటి అంటే ఎవరికైనా తెలుసా మంగళూరు టెంపుల్ ఎందుకు చూస్తున్నాము ప్రత్యేకంగా? మనం హ్యాండ్ రైజ్ చేయొచ్చు లేదా చాట్లో టైప్ చేయొచ్చు. 100+ గీతా మాతాజీ కరెక్ట్ ఆన్సర్. ఓకే. సో వై ఆర్ వి సీయింగ్ మంగళూరు టెంపుల్ ఎందుకు ఇక్కడ చూస్తున్నాము? ఎందుకు ఈ క్లాస్ మనకి స్థాపించింది ఎవరు? మనకు ప్రొవైడ్ చేసింది ఏ టెంపుల్ ద్వారా? మీరంతా ఈ జూమ్ క్లాస్కి వచ్చారు కదా. ఈ టెంపుల్లో ఎందుకున్నాము అంటే ఇస్కాన్ మంగళూరు వాళ్ళు మనకు ఈ ఫ్రీ క్లాస్ని అరేంజ్ చేశారనమాట. సో ఇది ప్రభుపాద ప్యాలెస్ ఆఫ్ గోల్డ్, ఇది వెస్ట్ వర్జీనియాలోది. ఇది అక్కడ పెద్ద టెంపుల్ అమెరికాలో స్థాపించినటువంటిది. ఆ తర్వాత ఇది యూకేలో అంటే లండన్లో, ఆ తర్వాత యుక్రెయిన్లో ఇదంతా కూడాను. మరి తర్వాత డర్బన్ సౌత్ ఆఫ్రికాలో ఈ టెంపుల్. మాయాపూర్ మన వెస్ట్ బెంగాల్లో ఇప్పుడు చాలా వరకు పూర్తయిపోయింది ప్లానటోరియం అదంతా. తర్వాత సో ఆయన 1965 ఆయన అమెరికా రావటం జరిగింది. 77 వరకు అమెరికాలో ఉన్నారు. ఆ తర్వాత 77లో ఆయన పరమపదించారు. తర్వాత ఇది రాధా గోవింద మందిరం మంగళూరులో మన కర్ణాటకలో. ఇక్కడ ఇది ఎక్కడుంది అంటే ఈ రాధా గోవింద మందిరం కోకోనట్ గార్డెన్ రోడ్డు, కదరి, మంగళూరులో. ఈ టెంపుల్ ప్రెసిడెంట్ మన నామనిష్టదాస్ ప్రభుజీ. ఆయన ఐఐటి కాన్పూర్లో బీటెక్ చదివారు. ఆయన చదివి ఈ ఇస్కాన్ హరే కృష్ణ సేవకు ఆయన అంకితమయ్యి మనందరికీ కూడా ఉచితంగా ఈ కోర్సెస్ తీసుకునే అవకాశాన్ని కల్పించారు ఇస్కాన్ మంగళూరు టెంపుల్ తరఫున. సో భగవద్గీత ఒక గొప్ప శాస్త్రం. మన యొక్క ఆందోళనలన్నిటికీ కూడా, సమస్యలకు కూడా సమాధానాలు భగవద్గీతలో దొరుకుతుంది. ఇది ఒక ఆధ్యాత్మిక డిక్షనరీ లాంటిది అని మహాత్మా గాంధీ గారు కూడా ఆయన చెప్పటం జరిగింది. మన అందరికీ కూడా ఒక ఇన్స్పిరేషన్ ఇచ్చేటటువంటి పుస్తకం. ఎంతో గొప్ప నాయకులకు కూడా ఇది ఇన్స్పిరేషన్ ఇచ్చినటువంటి గ్రంథం. సో గీతను తలుచుకుంటే ఎంతో ఆనందం వస్తుంది, రోజు కొత్త అర్థాలు గోచరిస్తాయని ఇలా గొప్పవాళ్ళు కూడా చెప్పారు. ఇంకపోతే ఇస్కాన్ భగవద్గీత యాజ్ ఇట్ ఈజ్ అని ప్రభుపాద గారు రాసిన పుస్తకంలో ప్రత్యేకత ఏమిటి అంటే, మరి ఈ భగవంతుడు చెప్పినటువంటి శాస్త్రం సరి అయిన
విధంగా కరెక్ట్గా చెప్పాలి, మధ్యలో అర్థాలు మార్చేయకుండా. అది సరి అయిన గురు పరంపర ద్వారా వస్తే గురువు నుంచి గురువు, ఇంకొక గురువు, ఆ కింద వాళ్ళ శిష్యుడు, మళ్ళీ ఆయన వాళ్ళ శిష్యుడికి, అలా ఒక పరంపర అంటే ఒక వరుసలో సరి అయిన వరుసలో సరి అయిన పద్ధతిలో అది రావాలి. ఎవరు పడితే వాళ్ళు కరెక్ట్గా అర్థం చేసుకొని చెప్పేటట్లుగా ఉండాలి. అందుకని గురువుల పరంపరలో వచ్చిన వాళ్ళ ద్వారా వింటే మనకది కరెక్ట్గా ఆ మీనింగ్ బోధపడుతుంది. అది పెద్ద పుస్తకం, మరి సిస్టమేటిక్. అలాగే ప్రభుపాద గారు ఆ పరంపరలో వచ్చిన ఆయన, ఈ బ్రహ్మదేవుడు భగవంతుడి నుంచి బ్రహ్మదేవుడు, నారదుడు, వ్యాసుడు, వీళ్ళందరూ ఆ వరుసలో వస్తూ ప్రభుపాద ఈ భాష్యాన్ని రాయటం జరిగింది. ఇది పెద్ద పుస్తకం, చదవాలి సిస్టమేటిక్గా అంటే సంవత్సరం పడుతుంది, 18 రోజుల్లో కష్టం. కానీ మేము మా యొక్క ఒక పద్ధతి ద్వారా మీకు రోజుకొక అధ్యాయం చొప్పున అధ్యాయంలో ఉన్న ముఖ్య విషయాలన్నీ కూడా మీకు చెప్పటం జరుగుతుంది. కృష్ణార్జున సంభాషణ. దీని యొక్క అబ్జెక్టివ్ ఏమిటి కోర్సుకి అంటే, మీకు భగవద్గీత అంటే బేసిక్ అండర్స్టాండింగ్, మంచి అండర్స్టాండింగ్ వస్తుంది. అది ఇంకా మీరు డీప్గా చదవాలి అంటే నెక్స్ట్ లెవెల్కి కూడా వెళ్ళొచ్చు. ఇది ఫస్ట్ లెవెల్ అన్నమాట. ఇది చదివితే అసలు మీకు ప్రతి అధ్యాయంలో ఏమిటి విషయం అన్నది మీకు అర్థమవుతుంది. పోతే రోజుకి 1 గంట ఉంటుంది మన క్లాసు. ఒక్కొక్క అధ్యాయం ఒక్కొక్క రోజు, ఆ అధ్యాయంలో ముఖ్య విషయాలు, క్వశ్చన్స్ అన్నీ కూడా క్లాస్ అయిన తర్వాత హ్యాండ్ రైజ్ చేయండి, అప్పుడు ఆన్సర్ చేయొచ్చు. రోజు కూడా మీకు క్విజ్ ఒకటి ఉంటుంది, వాట్సాప్ గ్రూప్లో మీకు లింక్ ఇస్తారు. అది మీరు ఆన్సర్ చేస్తే 18 క్విజెస్, చాప్టర్స్, ఒక్కొక్క చాప్టర్కి ఒక్కొక్క క్విజ్, 18 క్విజ్లు అయిపోయినాక మీకు సర్టిఫికెట్ కూడా వస్తుంది. ఇది అయిపోయిన తర్వాత ఫస్ట్ లెవెలు మీకు కావాలంటే మరి 2వ లెవెలు, ఆ తర్వాత ఇనిషియేషన్ అని ఉంటుంది. అంటే మీరు ఆశ్రయం పొందటం, అంటే మనం భగవంతుడి దగ్గర గురువుల దగ్గర ఇనిషియేషన్ తీసుకుని మనం నామజపం ఇవన్నీ కూడా చేయొచ్చు. లెవెల్ 2 శ్రద్ధావన్, అంటే ఒక రౌండ్ హరే కృష్ణ జపం చేయటం, అంటే లెవెల్ 2 వెళ్ళాలనుకున్న వాళ్ళు అది చేయొచ్చు. లెవెల్ 3 ఉంది, తర్వాత లెవెల్ 4 ఉంది. ఆ లెవెల్ 4 అయ్యేసరికి మీకు భగవద్గీత శ్లోకాలు, వాటికి మీనింగు, ప్రతిపదార్థం అన్నీ కూడా బాగా తెలుస్తాయి. టీచింగ్ కూడా చేయొచ్చు మీకు కావాలంటే. సో అలా మీరు ఈ అవకాశాలన్నీ ఫ్రీగా ఈ ఇస్కాన్ వాళ్ళు మనకి ప్రొవైడ్ చేస్తున్నారు. ఇకపోతే ఈ క్లాస్లో ఇస్కాన్ మంగళూరు మీకు ఫ్రీగా ఒక ఈబుక్ ఇచ్చేస్తాం. iskconmangaluru.com ఫ్రీ రిసోర్సెస్. మీరు ఇది టైప్ చేసి చూడండి. ఇది కనుక మీరు టైప్ చేస్తే, ప్రెస్ చేస్తే ఏమవుతుంది అంటే మీరు ఆ పేజ్లోకి వెళ్ళిపోతారు. చూపిస్తాను ఒక్క నిమిషం. సో లింక్ ప్రెస్ చేసి చూడండి, మీరు కూడా మీకు తెలుస్తుంది. అది ప్రెస్ చేస్తే ఈ రిసోర్సెస్, హరే కృష్ణ మాతాజీ, అది వెబ్సైట్లో, అది చాట్లో పెడతారా, చాట్ బాక్స్లో ఆ లింక్. iskconmangaluru.com శ్రీదేవి మాతాజీ, హరే కృష్ణ పెట్టాను చూడండి, చాట్లో పెట్టాను. సో మీకు అప్పుడు ఇందులోకి వెళ్తారు, ఫ్రీ రిసోర్సెస్ అని ఉంటుంది. సో ఈ ఫ్రీ రిసోర్సెస్లో మీరు ఈ పుస్తకం దగ్గర తెలుగు అని కనుక అక్కడ క్లిక్ చేశారంటే మీకు అప్పుడు భగవద్గీత పుస్తకం అంతా కూడా మీకు కనిపిస్తుంది. మాతాజీ కూడా మీకు గ్రూప్లో కూడా మీకు పోస్ట్ చేస్తాం ఈ పుస్తకం, మీరు చూడొచ్చు. సో దీంట్లో మీకు శ్లోకం, అనువాదం, తర్వాత భాష్యం, అంటే ఇంకా వివరంగా అర్థం అన్నమాట, దాని గురించి మొత్తం ఉంటుంది. సో ఇది మీకు ఫ్రీ. నెక్స్ట్ ఈ పుస్తకం మీరు ఫ్రీగా చూడొచ్చు. మీరు పుస్తకం హార్డ్ కాపీ కావాలంటే మీరు ఈ లింక్లోకి వెళ్తే ఈ 3 పుస్తకాలు వస్తాయి. iskconmangaluru.com ఫస్ట్ మీరు అందరూ కూడా
ఆ వెబ్సైట్లోకి వెళ్ళండి, isconmangaluru.com. నేను మళ్ళీ జస్ట్ వెబ్సైట్ లింక్ కూడా పెడతాను, అది isconmangaluru.com. సో స్క్రీన్ కనిపిస్తుంది, ఇప్పుడు కనిపిస్తోందా? అంటే భాష్యం కనిపిస్తుంది మాతాజీ. భాష్యం కనిపిస్తోంది. ఓకే, మీకు ఇంకా పీపీటీ కనిపించట్లేదా? హరే కృష్ణ. ఓకే, లెట్ మీ సీ. ఓకే, ఇప్పుడు కనిపిస్తోంది కదా మాతాజీ? సో ఇది మీకు ఈ టిఎల్వై బుక్ 600 కనిపిస్తుంది. అది క్లిక్ చేస్తే మీరు అది కనుక క్లిక్ చేస్తే ఈ పేజ్లోకి వెళ్తారు. సో ఇక్కడ మీకు పేమెంట్ డీటెయిల్స్ 600, మీ ఈమెయిల్ అడ్రస్, మీ ఫోన్ నంబరు, మీ పేరు, మీ అడ్రస్, మీ పిన్ కోడ్ ఇవన్నీ కూడా రాసి మీరు ఈ పే నొక్కారంటే మీకు ఫోన్పే కానీ గూగుల్ పే కానీ ఇవన్నీ చేసేటటువంటి అవకాశం మీకు కనిపిస్తుంది. సో అలా మీరు చేసి మీరు తీసుకోవచ్చు. ఈ హార్డ్ కాపీ పుస్తకం కావాలి అనుకున్న వాళ్ళు అట్లా తీసుకోవచ్చు. ఇది రాధా గోవింద మూర్తులు. ఆ తర్వాత వాట్సాప్, మీకు ఆ వాట్సాప్లో అంత ఇన్ఫర్మేషన్ ఉంటుంది, క్లాస్ లింక్ దగ్గర నుంచి మీకు ఫ్రీ ఈబుక్, ఈ భగవద్గీత పుస్తకం, ఆ తర్వాత మీకు ప్రతిరోజు అన్ని జరిగే విషయాలు, ఆ తర్వాత క్విజ్ మీరు తీసుకోవటానికి చిన్న క్విజ్ లాంటిది ఉంటుందని చెప్పాను కదా, ఎగ్జామ్ లాంటిది, అది లింక్, దాని ఇన్స్ట్రక్షన్స్, ఎలా మీరు ఆ క్విజ్ తీసుకోవాలో అవన్నీ కూడా వాట్సాప్ గ్రూప్లో మీకు పెడతారు. అయితే ఆ వాట్సాప్ గ్రూప్లో మీరందరూ మనం మెంబర్స్ కాబట్టి ఆ గ్రూప్లో ఎలా ఉండాలంటే మర్యాదగా మీరంతా ఉంటారు, కానీ ఒక్కసారి అందరికీ కూడా జస్ట్ రూల్స్ చెప్తున్నాను. మరి ఎవరిని అందులో తప్పుగా మనం అనకుండా మర్యాదగా అందరూ ఉన్నారు కాబట్టి కరెక్ట్గా ఉండాలి. మెంబర్స్ అందరితో, వాలంటీర్స్తో, మరి యాడ్మిన్స్తో, టీచర్స్తో అని చెప్తున్నారు. తర్వాత అన్నెసెసరీ మెసేజెస్ టీచర్స్కైనా, అడ్మిన్స్కైనా, వేరే మెంబర్స్కైనా ఎవరికి కూడా అనవసరంగా పంపకూడదు. అంటే విషయం ఏదైనా క్లాస్ తాలూకు, సబ్జెక్ట్ తాలూకు ఏదైనా క్వశ్చన్ ఉంటే చేయొచ్చు, కానీ అన్నెసెసరీగా ఎవరినైనా మెంబర్స్ని మెసేజెస్ పంపి హెరాస్ చేస్తే అది కరెక్ట్ కాదు. వాళ్ళని అలా చేయటం జరిగితే మరి గ్రూప్ నుంచి రిమూవ్ చేయాల్సిన అవసరం ఉంటుంది. నెక్స్ట్ ఇకపోతే టీచర్స్, నేను రోజు ఈ క్లాస్ చెప్పేది, నా పేరు షీలా. తర్వాత మన అడ్మిన్స్ మన శ్రీదేవి మాతాజీ, ఆ తర్వాత కళ్యాణి మాతాజీ, మీరు వచ్చారా? హరే కృష్ణ కళ్యాణి మాతాజీ రాలేదు. ఓకే, సో ఇంకొక మాతాజీ కూడా ఉంటూ ఉంటారు, కళ్యాణి మాతాజీ అని. సో బట్ శ్రీదేవి మాతాజీ వాట్సాప్ అడ్మిన్. సో నేను మీకు ఏదైనా ప్రశ్నలు ఉంటే మీరు మమ్మల్ని అడగవచ్చు. ఇంకపోతే ఇక ఎంతోమంది ఈ కోర్స్ తీసుకున్న వాళ్ళు ఏ రకంగా మళ్ళీ అడ్మిన్స్ అయ్యారు, టీచర్స్ అయ్యారు అన్నది మీకు ఇక్కడ కనిపిస్తోంది అన్నమాట. చాలామంది మరి 2020లో వచ్చిన వాళ్ళు, 21లో వచ్చిన వాళ్ళు, వీళ్ళంతా కూడా భజనలు ఇవన్నీ చేస్తూ మేము భగవద్గీత గురించి చదువుకున్నాము. ఇప్పుడు మళ్ళీ వాళ్ళు కూడా టీచర్స్ అయిన వాళ్ళు కూడా ఉన్నారు ఈ భక్తుల్లో కొందరు. ఇకపోతే జూమ్ క్లాస్ రూల్స్ ఏమిటి అంటే, మీరు కొంచెం మరి విన్న గంట కొంచెం జాగ్రత్తగా వినాలి. ఒకవేళ పడుకుని వినాలి చేయాలి అనేది వీలైనంత వరకు శ్రద్ధగా క్లాస్లో కూర్చున్నట్లే కూర్చోటానికి ప్రయత్నించండి. అయినో ఇంటి నుంచి ఉంటున్నాం కాబట్టి ఏముందిలే అనుకోవచ్చు, పర్వాలేదు. కానీ మీరు కూర్చుని అటెంటివ్గా లేకపోతే మాత్రం మీ వీడియో ఆఫ్ చేసుకోండి. సో ఓన్లీ మీరు అటెంటివ్గా కూర్చుని సరిగ్గా ఉంటేనే వీడియో ఆన్ చేసుకోండి. పడుకుని వింటూనో ఇంకా అట్లాంటి సమయంలో మీరు వీడియో ఆఫ్ చేసుకోవాల్సిందిగా మీకు ఒక విజ్ఞప్తి. ఆ తర్వాత ప్రశ్నలు ఏమైనా ఉంటే క్లాస్ అయిన తర్వాత మీరు హ్యాండ్ రైజ్ చేయొచ్చు.
ఆ తర్వాత లేదంటే ఇంకా ఏదైనా క్లాస్ గురించో ఇంకా ఈ క్విజ్ గురించో ఉంటే మరి నన్ను కానీ శ్రీదేవి మాతాజీని కానీ మీరు మెసేజ్ పంపొచ్చు. క్లాస్ అయ్యాక హ్యాండ్ రైజ్ చేసి అడగొచ్చు. వాలంటీర్స్ చాట్ సపోర్ట్ గ్రూప్ కూడా ఉంటుంది ఆన్లైన్లో. పొద్దున్న 6 నుంచి మిడ్ నైట్ వరకు మీరు ఈ ఈ లింక్ క్లిక్ చేశారంటే అది వాలంటీర్ సపోర్ట్ గ్రూప్ అనమాట. అక్కడికి వెళ్తారు, నేను చాట్లో పెడుతున్నాను. అది క్లిక్ చేస్తే ఏం జరుగుతుందో కూడా మీకు ఇప్పుడు చూపిస్తాను. దాంట్లోకి వెళ్తే ఇప్పుడు ఆ చాట్ సపోర్ట్ నొక్కి మీకు ఇది కనిపిస్తుంది, ఇస్కాన్ మ్యాంగ్లూర్ మెసేజ్ మీ అని వస్తుంది. అది నొక్కారంటే మీకు ఇక్కడ మెసేజ్ చేయాల్సింది ఎస్ఐ. ఇక్కడ మన పేరు ఇవన్నీ కూడా మీరు రాసుకుని మీరు మొదలు పెట్టచ్చు స్టార్ట్ చాట్. అక్కడ మీరు మాట్లాడేది వాళ్ళకు కనిపిస్తుంది, మీకు ఆన్సర్స్ దొరుకుతాయి. సో అది ఇక్కడ ఏదైనా క్వశ్చన్స్ ఉంటే అది కూడా ఒక మార్గం. టీచర్ని అడగొచ్చు, శ్రీదేవి మాతాజీని అడగొచ్చు, నన్ను అడగొచ్చు, లేదంటే క్లాస్లోనే అడగొచ్చు, లేదంటే వాట్సాప్ మెసేజ్ చేయొచ్చు ఏదైనా ఇంపార్టెంట్ ఉంటే, లేదంటే వీళ్ళని కూడా అడగొచ్చు ఇలా. ఆ తర్వాత ఇంకా వెబ్సైట్ ఫోరము ఇవన్నీ అక్కడ కూడా వెళ్ళి మీకు ఏదైనా డౌట్ ఉంటే పోస్ట్ చేయొచ్చు. ఇదేమి పని చేయకపోతే ఈ ఈమెయిల్ అడ్రస్ కూడా మీకు ఏదైనా డౌట్ ఉంటే పంపచ్చు అని చెప్తున్నారు. ఇకపోతే డొనేషన్, ఒక్కొక్కసారి డొనేషన్లు ఎవరెవరో అడుగుతూ ఇస్కాన్ అడిగిందని చెప్తూ ఉంటారు. కాబట్టి కరెక్ట్గా మీరు ఎప్పుడైనా ఇస్కాన్ మందిరానికి మంగళూరు వాళ్ళకి డొనేషన్ ఇవ్వాలి అంటే ఇది మనకు ఉచితంగా కల్పించారు, వాళ్ళకి ఏదైనా ఇద్దామని మీకు అనిపిస్తే ఇవి కరెక్ట్ అయిన లింక్స్. ఈ లింక్స్ అన్నీ కూడా మేమే వాట్సాప్ గ్రూప్లో పోస్ట్ చేస్తాము, మీరు అప్పుడు దాంట్లో చేయండి. అంతేగాని కొంచెం జాగ్రత్తగా ఇది ఇస్కాన్ వాళ్ళదైనా ఇంకెవరన్నా ఇలా ఇస్తున్నారా అన్నది ఒకసారి చూడండి. ఇప్పుడు ఉదాహరణకి ఈ లింక్ నొక్కితే అంటే 500కు ఒక లింక్, 1500కు ఒక లింక్, 2000కు ఒక లింకు అలా ఉన్నాయి. నేను ఉదాహరణకు 500 లింకు ప్రెస్ చేశాను. ప్రెస్ చేస్తే మీకు అప్పుడు ఇలా ఓపెన్ అవుతుంది అనమాట. ఓపెన్ అయినప్పుడు సేమ్ థింగ్, అమౌంట్ ఎంత ఇవ్వాలనుకుంటున్నారో పెట్టండి. తర్వాత మీరు ఏ సేవ చేయాలనుకుంటున్నారు, ఒక్క ఇటుక, ఒక చదరపడుగా, లైఫ్ మెంబర్షిప్, అదేదో సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్న తర్వాత మన ఈమెయిల్, ఫోన్ నంబరు, పేరు, అడ్రస్ ఇవన్నీ కూడా పెట్టి ఆ తర్వాత మనం పేలోకి వెళ్తే అది మనం ఆ రకంగా ఇవ్వాలి. సో డొనేషన్ ఇచ్చేప్పుడు ఇది ఏమన్నా వేరే వాళ్ళు చేసిన ఇదేమైనా మోసమా, సరి అయిన సైటా కాదా ఒకసారి చెక్ చేసుకోండి. ఈ లింక్స్ అన్నీ నొక్కారంటే మీకు వస్తాయి వాట్సాప్ గ్రూప్లో. తర్వాత అవి కరెక్ట్గా మీకు దానికి తీసుకువెళ్తాయి. తర్వాత ఇలాగే ఈ డొనేషన్లో చాలా మోసాలు జరుగుతూ ఏదో ఇస్కాన్ అంటే అడుగుతున్నారు. కాబట్టి మీరు గమనించవలసిందిగా ఒకసారి కరెక్టేనా కాదా అని చూసుకుని ఇవ్వండి. ఇచ్చేటప్పుడు ఏంటంటే ఇస్కాన్ మంగళూరు రాధా గోవింద టెంపుల్ ఈ అడ్రస్ ఇవన్నీ ఉన్నాయా, మ్యాచ్ అవుతుందా, వాళ్ళదేనా కాదా అన్నది చూసుకోండి. తర్వాత ఇస్కాన్ అఫీషియల్ ఈమెయిల్ అడ్రస్లు అవన్నీ కూడా మీకు తర్వాత ప్రొవైడ్ చేస్తాము. అవన్నీ ఉన్నాయి. ఇస్కాన్ nantur@gmail.com, namdas@gmail.com, బ్యాంక్ అకౌంట్ నంబర్స్ అంటే మనం ఏదైనా బ్యాంకుకి ట్రాన్స్ఫర్ చేయాలన్నా. తర్వాత ఇది ఇస్కాన్ మంగళూరు వారి వెబ్సైట్ అన్నమాట. ఇప్పుడు నేను చాట్లో పెట్టాను కదా iskconmangaluru.com. ఇది కనుక నొక్కారు అంటే ఇది ఈ వెబ్సైట్లోకి వెళ్తారు. ఓకే, ఇది వెబ్సైట్. దెన్ ఈ వెబ్సైట్లోకి వెళ్ళిన తర్వాత యూట్యూబ్ ఛానల్, ఇది ఇస్కాన్ మంగళూరు వాళ్ళ యూట్యూబ్ ఛానల్ లింక్. ఏది అది ఇది ఇస్కాన్ మంగళూరు వాళ్ళ యూట్యూబ్ ఛానల్. హరే కృష్ణ మాతాజీ, యూట్యూబ్ ఛానల్ లింక్ ఉందా శ్రీదేవి మాతాజీ? పెడతాను మాతాజీ. సో మాతాజీ లింక్ పెడతారు, మీరు అది క్లిక్ చేసి చూడండి. మీరు కూడా ఆ యూట్యూబ్ ఛానల్లోకి వెళ్ళటం జరుగుతుంది.
ఓకే. సో మాతాజీ ఇప్పుడు లింక్ పెట్టారు, మీరు చూస్తే అది క్లిక్ చేశారంటే ఇది యూట్యూబ్ ఛానల్లోకి వెళ్తారు. ఇది దీంట్లోకి ఏదో ప్రాబ్లం ఉన్నట్టుంది మాతాజీ, లింక్లో సంథింగ్ ఇది కాదనుకుంటా. సో కరెక్ట్ లింక్ మాతాజీ మళ్ళీ పెడతారు, మీరు అందులో చూసుకుని యూట్యూబ్లోకి వెళ్ళొచ్చు. పోతే నెక్స్ట్ మోస్ట్ ఇంపార్టెంట్ ఫేస్బుక్ పేజ్ కూడా ఒకటి ఉంది, మీరు ఆ ఫేస్బుక్ పేజ్లో కూడా వెళ్ళొచ్చు. ఫేస్బుక్ ఉన్న వాళ్ళు వెళ్ళి ఇస్కాన్ రాధా గోవింద టెంపుల్ మంగళూరు అని పెట్టారంటే, ఇస్కాన్ మంగళూరు అంటే మీకు వచ్చేస్తుంది. ఆ ఫేస్బుక్ పేజ్ కూడా చూడండి. తర్వాత మోస్ట్ ఇంపార్టెంట్ క్విజ్, హరే కృష్ణ మాతాజీ క్విజ్ లింక్ పెడతారా? ఆ క్విజ్ లింక్ కనుక మీరు పెడతాను మాతాజీ. యూట్యూబ్ లింక్ అదే మాతాజీ, అది ఓపెన్ అవ్వట్లేదు. ఓకే మాతాజీ, నేను చూస్తాను. మళ్ళీ చూద్దాము, పర్వాలేదు. ఇది పెడదాం, క్విజ్ లింక్ పెడదాము. ఈ క్విజ్ లింక్ ఇంపార్టెంట్, ఇది చూడండి. ఎందుకంటే మీకు ఇది తీసుకుంటేనే సర్టిఫికెట్ కావాలంటే ఇది తీసుకోవాలి. చిన్న క్విజ్ లాంటిది, మీరు వాట్సాప్లో పెడతారు ఈ ఇన్స్ట్రక్షన్స్ అన్నీ మళ్ళీ. కానీ మీకు చూపిస్తే ఈజీ అని చెప్పేసి నేను స్వయంగా మళ్ళీ చూపిస్తున్నాను క్లాస్లో. దీనికి వెళ్ళాలి అంటే మీరు రిజిస్టర్ అది చేసుకోవాలి. సో అక్కడ డైలీ క్విజ్లోకి వెళ్ళి రిజిస్టర్ చేసుకోవచ్చు. అందరూ ఆ లింక్ పెట్టిన వెంటనే ఆ లింక్ క్లిక్ చేయండి. కోర్సెస్ అట్ ఇస్కాన్ మంగళూరు అనుకుంటాం కదా మాతాజీ. దీంట్లోకి వెళ్ళి మీరు రిజిస్టర్ అనే దాంట్లోకి వెళ్ళి కోర్సెస్ నొక్కండి, సరిపోతుంది. అప్పుడు దీంట్లోకి వచ్చేస్తారు ఈ పేజ్లోకి. లేదు అంటే ఇది లింక్ నేను పెడుతున్నాను, ఈ లింక్ ప్రెస్ చేయండి. ఇది ప్రెస్ చేయండి, ఈ పేజ్లోకి వస్తారు మీరందరూ. ఈ లింక్ నొక్కితే ఈ పేజ్లోకి వస్తారు. హరే కృష్ణ. ఈ పేజ్లోకి వచ్చిన తర్వాత తెలుగు అన్నది క్లిక్ చేయండి. క్లిక్ చేస్తే అప్పుడు నాట్ ఎన్రోల్డ్ అని వస్తుంది. వచ్చినప్పుడు లాగిన్ టు ఎన్రోల్ అని వస్తుంది. ఇక్కడ ఆ లాగిన్ క్లిక్ చేయండి. లాగిన్ క్లిక్ చేసినప్పుడు మీరు కొత్తగా వచ్చారు కాబట్టి మీకు యూజర్ నేమ్ పాస్వర్డ్ లేవు కాబట్టి మీరు రిజిస్టర్ నొక్కాలి. రిజిస్టర్ నొక్కినప్పుడు ఏదో ఒక యూజర్ నేమ్ పెట్టుకుని మీరు ఏదో ఒకటి లాస్ట్ నేమ్, మీ ఫస్ట్ నేము లాస్ట్ నేము పెట్టండి. ఈమెయిల్ అడ్రస్ పెట్టండి. పెట్టిన తర్వాత ఒక పాస్వర్డ్ పెట్టుకోండి. పెట్టుకున్న తర్వాత మళ్ళీ పాస్వర్డ్ని ఇంకొకసారి పెట్టుకోండి. పెట్టుకున్న తర్వాత ఓకే, సో అకౌంట్ హ్యాస్ బీన్ సక్సెస్ఫుల్లీ క్రియేటెడ్ అని వస్తుంది. అప్పుడు మీరు మళ్ళీ ఆల్ కోర్సెస్లోకి వెళ్ళి అండర్స్టాండ్ గీత ఆల్ కోర్సెస్లోకి వెళ్ళండి. అండర్స్టాండ్ గీత ఇన్ 18 days దాంట్లో మీరు తెలుగులోకి వెళ్ళొచ్చు. 18 daysలో మన తెలుగు కాబట్టి తెలుగులోకి వెళ్ళి సీ మోర్ అన్నదాన్ని నొక్కండి. ఇక్కడ లాగిన్ టు ఎన్రోల్ అన్నాడు, మళ్ళీ ఇందాకట్లాగానే ఇప్పుడు అది నొక్కి ఎన్రోల్ అయ్యాం. రిజిస్టర్ అవటమే ఎన్రోల్.
ఇందాక రిజిస్టర్ చేసుకున్నాం కదా, ఏం వాడాము, ఆ ఈమెయిల్ అడ్రస్సు, ఆ పాస్వర్డ్, మనమే ఏదో ఒక పాస్వర్డ్ సెలెక్ట్ చేసుకున్నాం కాబట్టి ఆ చెప్పుకున్న పాస్వర్డ్ని, మనం పెట్టుకున్న పాస్వర్డ్ ఇక్కడ పెట్టండి. పెట్టి లాగిన్ నొక్కండి. యూజర్ నేమ్, ఓకే. సో నేను ఇప్పుడు లాగిన్ అయ్యాను. సో మనము కోర్సు సెలెక్ట్ చేసుకోవచ్చు, లేకపోతే గో టు మై అకౌంట్ చూద్దాం ఒకసారి. గో టు మై అకౌంట్లోకి వెళ్తే అండర్స్టాండ్ గీతా కోర్స్ డే 0 హిందీ ఉంది, మనం తెలుగు సెలెక్ట్ చేసుకున్నాం. తెలుగులోకి వెళ్తే డే 0 కనిపించింది. ఈ డే 0 నొక్కాము. మాతాజీ లింక్స్ అన్ని పెట్టారు చూడండి మీరు. తర్వాత లింక్ వచ్చినాక స్టార్ట్ క్విజ్ అని అది క్లిక్ చేస్తే ప్రశ్న కనపడుతుంది. ఇస్కాన్ రాధా గోవింద దేవాలయం యొక్క అధికారిక వెబ్సైట్ ఏది, వీటిల్లో కరెక్ట్ ఆన్సర్ ఏదో చూడాలి. ఫస్ట్ది కరెక్ట్, iskconmangaluru.com. అది పెట్టి చెక్ అని చెక్ చేయమనాలి. కరెక్ట్ అని వచ్చింది. సో మన ఆన్సర్ కరెక్ట్. నెక్స్ట్ నొక్కితే నెక్స్ట్ ప్రశ్నలోకి వెళ్తాము. సో నెక్స్ట్ ప్రశ్న ఏమిటి, మీరు ఇస్కాన్ రాధా గోవింద దేవాలయం యొక్క యూట్యూబ్ ఛానల్కు సభ్యత్వాన్ని పొందారా? లేదు, నాకు తెలియదు ఛానల్ సంగతి. పెట్టి చూద్దాము ఏమంటారు, నాకు తెలియదు బహుశా. ఇది ఎస్ అని వచ్చింది, బట్ ఏదైనా పర్వాలేదు. నెక్స్ట్ క్వశ్చన్, మీరు ఇస్కాన్ రాధా గోవింద ఫేస్బుక్ పేజీని అనుసరిస్తున్నారా? ఎస్, ఇప్పుడు చూసాం కదా, ఎస్ పెడదాము. ఓకే, కరెక్ట్ అంటున్నారు. లేకపోతే లేదని చెప్పండి, అది పర్వాలేదు రాంగ్ అయినా కూడా. మీరు ఇస్కాన్ మంగళూరు క్విజ్ వెబ్సైట్ని దర్శించి నమోదు చేసుకున్నారా? నమోదు చేసుకోకపోతే అసలు ఇంత దూరం రాము, కాబట్టి చేసుకున్నాం, కాబట్టి ఎస్ కరెక్ట్. నమోదంటే రిజిస్టర్, ఇందాక రిజిస్టర్ చేసుకున్నాం కదా, యూజర్ నేమ్ పాస్వర్డ్ ఇవన్నీ పెట్టుకున్నాం కదా, ఎస్ కరెక్ట్. నెక్స్ట్కి వెళ్దాము. నెక్స్ట్, మీరు కోర్సుకు సంబంధించిన సందేహాలు, తరగతి సమయంలో మార్పులు, క్విజ్ సమస్యలు, ఇంకే విషయాల్లో సందేహాలు వచ్చినా ఎవరిని సంప్రదించవచ్చు? వాట్సాప్ గ్రూప్లో అడ్మిన్ని, తరగతి జూమ్ మీటింగ్లో కోహోస్ట్ని, వెబ్సైట్లో వాలంటీర్ చాట్ సపోర్ట్ని, పైవన్నీ కూడా మీరు చేయొచ్చు, కాబట్టి ఇది కరెక్ట్ అనమాట. పైవన్నీ అనేది కరెక్ట్. నెక్స్ట్, అట్లా మీరు అన్నీ ఆన్సర్ చేసేసిన తర్వాత నెక్స్ట్ క్వశ్చన్, తరగతిలో ప్రవర్తన ఎలా ఉండాలి? రెగ్యులర్గా ఉండాలి, అందరితో మర్యాదగా ఉండాలి, మరి క్లాస్లో మాట్లాడేటప్పుడు కూడా పద్ధతి అండ్ ఎవరిని ఏమీ అనకుండా ఉండాలి. పైవన్నీ కూడా కరెక్టే కాబట్టి పైవన్నీ కరెక్ట్ ఆన్సర్, అది పెడదాము. కరెక్ట్. నెక్స్ట్ క్వశ్చన్లో మరి క్లాస్ మెటీరియల్ కానీ క్విజ్ కానీ ఇంకేదైనా ప్రశ్నలు ఉంటే ఏం చేయాలి? చివరిలో టీచర్ని అడగాలి, జూమ్ హ్యాండ్ రైజ్ ఆప్షన్ ద్వారా చేయి పైకెత్తాలి, మీ ప్రశ్నని చాట్ బాక్స్లో టైప్ చేయాలి. పైవన్నీ కరెక్టే, ఇవేవైనా చేయొచ్చు కాబట్టి పైవన్నీ ఓకే కరెక్ట్. నెక్స్ట్ క్వశ్చన్, క్విజ్ తీసుకోవటం గురించి నాకేమైనా ప్రశ్నలు ఉంటే నేను ఎలా సమాధానాలు పొందగలను? అంటే వాట్సాప్లో పోస్ట్ చేసిన సూచనలను అనుసరించండి. క్లాస్ చివరిలో క్లాస్ టీచర్ని లేదా కోహోస్ట్ని అడగండి. మీ ప్రశ్నను వాట్సాప్ గ్రూప్లో పోస్ట్ చేయండి లేదా వాట్సాప్ అడ్మిన్కి మెసేజ్ చేయండి. చివరిది పైవన్నీ చేయొచ్చు కాబట్టి పైవన్నీ కరెక్ట్ ఆన్సర్. అది క్లిక్ చేయటం మర్చిపోయాను, సో అందుకని ఇన్కరెక్ట్ అంటుంది, బట్ అది కరెక్ట్ ఆన్సర్. పుస్తకాలు ఎలా సరఫరా చేయబడతాయి? ఉచితంగా ఈ బుక్స్ ఉచితం, మరియు వెబ్సైట్లో పుస్తకాలను ఆర్డర్ చేయొచ్చు, అది కరెక్ట్ ఆన్సర్. అన్ని పుస్తకాలు ఉచితం కరెక్ట్ కాదు, ఏ పుస్తకాలు అందుబాటులో లేవు కరెక్ట్ కాదు, పైన పేర్కొన్న అది కూడా కరెక్ట్ కాదు. సో ఈ బుక్ అంటే ఇందాక నేను చూపించాను కదా,
తర్వాత మాతాజీ కూడా మీకు పోస్ట్ చేస్తారు ఆ పుస్తకం వాట్సాప్ గ్రూప్లో ఈ బుక్, అది ఫ్రీ. మీరు హార్డ్ కాపీ యాక్చువల్ పుస్తకం కావాలంటే ఆర్డర్ చేయొచ్చు. ఇందాక చూపించాను కదా ఆర్డర్ ఇన్ఫర్మేషన్ కూడా. బుక్స్ లింక్ కూడా పెట్టారు కదా మాతాజీ, శ్రీదేవి మాతాజీ. హరే కృష్ణ, బుక్ లింక్ పెట్టారా మాతాజీ? ఎస్ మాతాజీ, ఓకే అన్ని మళ్ళీ గ్రూప్ లో పోస్ట్ చేస్తాం మాతాజీ, మొత్తం అన్ని links. ఓకే ఓకే. సో అంటే ఎవరైనా ఇప్పుడు ట్రై చేయాలనుకుంటే క్విక్గా చేయొచ్చు, లింక్స్ ఉంటే చూడండి. లేదు అంటే మళ్ళీ లింక్స్ అన్నీ పోస్ట్ చేస్తారు, చూడండి. లెర్న్ డాష్ నుంచి నా సర్టిఫికెట్ని ఎలా పొందగలను? లెర్న్ డాష్ అంటే ఏమిటి అంటే ఈ క్విజ్ తీసుకునే దాన్నే లెర్న్ డాష్ అంటారు. అక్కడి నుంచి సర్టిఫికెట్ వస్తుందని చెప్పాను కదా, అది ఎలా రావాలి అంటే ఈమెయిల్లోనా, లేకపోతే కోర్స్ పూర్తి చేసినప్పుడు స్వయంగా ఈమెయిల్లో వస్తుంది దానంతట అదే. లేదంటే లెర్న్ డాష్ క్విజ్ తీసుకోవటం ద్వారా అది ఆటోమేటిక్గా స్క్రీన్ మీదకి వస్తుంది, డౌన్లోడ్ కూడా వీలవుతుంది. ఐ థింక్ ఇది కరెక్ట్ ఆన్సర్. యా, సో అది మీరు అన్ని క్విజ్లు తీసుకోగానే మీకు ఆటోమేటిక్గా స్క్రీన్ మీద కనిపిస్తుంది, సర్టిఫికెట్ వచ్చేసింది మీకు, నొక్కండి మీరు డౌన్లోడ్ చేసుకోవచ్చు అని, అది క్లిక్ చేయటం. సో అయిపోయాయి 10 ప్రశ్నలు. డే 0 క్విజ్, ఫినిష్ క్విజ్, అది నొక్కాను, క్విజ్ కరెక్ట్. రిజల్ట్స్ నాకు 8 కరెక్ట్ అయ్యాయి. సో 80% కరెక్ట్ అయింది. 1-2 మనం కరెక్ట్గా ఆన్సర్ చేయలేదు. సో ఇక్కడ క్లిక్ హియర్ టు కంటిన్యూ అని ఉంది. మళ్ళీ క్వశ్చన్స్ చూడొచ్చు, రీస్టార్ట్, మళ్ళీ మొదటి నుంచి తీసుకోవచ్చు కావాలంటే. ఇక్కడ కంటిన్యూ అంటే నెక్స్ట్కి వెళ్ళాలంటే అది నొక్కాలన్నమాట. సో అది అయిపోయింది. నెక్స్ట్ చాప్టర్ 1కి వెళ్ళాలన్నమాట. సో చాప్టర్ 1కి వెళ్ళాలి అంటే ఇది అయిపోయింది. చాప్టర్ 1కి వెళ్ళాలి అంటే మీరు మళ్ళీ మీకు లింక్ ఇస్తారు, బట్ లింక్ లేకపోయినా కూడా ఈ పేజ్ నుంచి కూడా మీరు ఇందులోకి వెళ్ళొచ్చు. చాప్టర్ 1 కనిపిస్తోంది ఇక్కడ. ఆ చాప్టర్ 1 మీద కనుక మీరు టేక్ దిస్ కోర్స్ అని ఉంది కదా, అది క్లిక్ చేయండి. అది క్లిక్ చేసిన తర్వాత మీరు చాప్టర్ 1 క్లిక్ చేస్తే మీకు అప్పుడు చాప్టర్ 1 కనిపిస్తుంది అన్నమాట. ఇంకా క్విజ్, స్టార్ట్ క్విజ్. సో క్విజ్ అది నొక్కారంటే అప్పుడు చాప్టర్ 1 క్విజ్ క్వశ్చన్స్ అన్నీ మీకు కనిపిస్తాయి. సో ముందు డే 0 క్విజ్ ఫినిష్ చేయాలి. సో అది ఇక్కడ మీకు ముఖ్యంగా చూపించాలనుకున్న విషయం. సో ఏదైనా అన్నీ ట్రై చేసి క్విజ్లో మాత్రం తప్పనిసరిగా రిజిస్టర్ అవ్వండి అందరూ, ఎందుకంటే సర్టిఫికెట్ అది వస్తుంది. సరే, పుస్తకాలు కోర్స్ చూశారు కదా, దానికి సంబంధించిన పుస్తకాలు ఇవి మీరు ఇందాక కూడా చూశారు. సో ఇకపోతే కొంచెం టైం ఎక్కువ పట్టింది ఇవన్నీ చెప్పటానికి, కానీ అందరూ కూడా గుర్తుంచుకోవాల్సింది రేపటి నుంచి యాక్చువల్గా మనం భగవద్గీత క్లాస్ని అటెండ్ అవుతాము. సో ఎవరైనా సరే ఈ క్విజ్ దాంట్లోకి వెళ్ళిన వాళ్ళు ఉన్నారా, వెళ్ళారా? హరే కృష్ణ. సంధ్యా మాతాజీ చెప్పండి, ఏమిటి ప్రశ్న? మేడం, సపోజ్ 4 o'clock క్లాస్ మిస్ అయితే వేరే ఏదైనా బ్యాచ్ అటెండ్ చేయడానికి ఆప్షన్ ఉందా? ఆప్షన్ ఉంది. తర్వాత దీనికి కూడా యూట్యూబ్ లైవ్ మీకు వాట్సాప్లో పెడతారు. క్లాస్ అటెండ్ అవ్వకపోయినా అది వినొచ్చు కూడా, ఆ లింక్ యూట్యూబ్లో కూడా వినొచ్చు. రోజు రికార్డింగ్ ఉంటుంది, ఆ రికార్డింగ్ పెట్టేస్తారు. ఓకేనా? సో ఇకపోతే సంకల్పం ఒకటి చెప్తే క్లాస్ అయిపోతుంది ఈరోజు. సో ఎందుకు చదువుతున్నాము గీతను సిస్టమేటిక్గా మనం అంటే మనం ఇందాక కూడా చూసాము, ఒక జీవన విధానాన్ని కరెక్ట్ అయిన మార్గంలో పెట్టుకోవటానికి అని చెప్పేసి. సో సంకల్పం చెప్పాలి అంటే మనము ఇది సో రోజు ఈ ప్రార్థనలతో క్లాస్ స్టార్ట్ చేస్తాం. అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మిళితం ఏన తస్మై శ్రీ గురవే నమః. అది గురు ప్రణామం. ప్రభుపాద ప్రణతి ఏమిటి అంటే నమా ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి.
జై శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. ఇది పంచతత్వ మంత్రం. ఇది చైతన్య మహాప్రభు యొక్క పంచతత్వ మంత్రం. ఇకపోతే కృష్ణ ప్రణామం. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. ఇకపోతే సంకల్పం చెప్దాము. మీరందరూ దయచేసి ఫాలో అయితే చూపిస్తాను. నేను ఈ క్లాసులు, ఈ గీతా క్లాసులు 18 రోజులు గీతా క్లాసులు, అన్ని క్లాసులు తప్పనిసరిగా అటెండ్ అవుతాను రాధా గోవింద శ్రీలా ప్రభుపాద యొక్క ఆశీర్వాదంతో అని చెప్పి సంకల్పము. సో అందరూ మనసులో ఆ విషయాన్ని ఒకసారి చెప్పుకోవాల్సిందిగా మళ్ళీ కోరుతూ ఒకసారి రిపీట్ చేయండి. హరే కృష్ణ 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 హరే హరే. మీరంతా రిపీట్ చేయండి. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ. సో అది మన యొక్క సంకల్పము. ఇకపోతే మీకు ఏదైనా క్వశ్చన్స్ ఉంటే, కామన్ క్వశ్చన్స్ కొన్ని ఉంటాయి. క్లాసులో రిజిస్టర్ చేసుకున్నాను, నేను ఎక్కడ అడగాలి నా ప్రశ్నలు ఏమిటి అంటే చెప్పాం కదా, క్లాస్ అయిన తర్వాత హ్యాండ్ రైజ్ చేయొచ్చు, క్లాస్లో అడగొచ్చు, చాట్ బాక్స్లో టైప్ చేయొచ్చు, లేకపోతే ఎవరైనా అడ్మిన్స్ని కానీ మీరు మెసేజ్ ఏదైనా ఇంపార్టెంట్ అర్జెంట్ క్లాస్ వరకు ఆగలేమనుకుంటే పంపొచ్చు. పుస్తకాలు ఎలా కొనాలి అంటే ఈ లింక్లోకి వెళ్తే మీరు బుక్స్ అన్నీ కూడా కొనుక్కోవచ్చు. లింక్ను మళ్ళీ నేను పెడుతున్నాను. ఈ లింక్ కనుక మీరు ప్రెస్ చేస్తే మీరు దాంట్లోకి వెళ్ళిపోతారు. ఇది బుక్స్ పర్చేస్కి అన్నమాట. అబౌవ్ బుక్ పర్చేస్ లింక్. ఓకే, చూడండి పైన అది బుక్ గీతా 18 డే. అది కనుక నొక్కితే ఎక్కడికి వెళ్తారో చూపిస్తాను. అది ప్రెస్ చేస్తే ఇక్కడికి వెళ్తారు. వెళ్ళినప్పుడు మీకు 600 రూపీస్ మీరు ఇదంతా ఏమొస్తుందంటే భగవద్గీత పుస్తకం, ఆత్మ సాక్షాత్కారం పుస్తకం, మరి ప్రశ్నలు సమాధానాలు, జపమాల, ఒక జపమాలకు ఒక సంచి, ఆ తర్వాత సాక్షిమాల, ఇవన్నీ కూడా భగవంతుడి యొక్క రాధా గోవిందుల ఫోటో, ఇవన్నీ కూడా మీకు ఇవన్నీ వస్తాయి. సో సాక్షి మాల, సంచి, ఫోటో, ఇది తర్వాత ఆత్మ సాక్షాత్కారం, ఇవన్నీ తెలుగులో ఉంటాయి. ఇక్కడ ఇంగ్లీష్ బొమ్మ కనిపిస్తుంది, తెలుగులో మనకి పుస్తకాలు ఉంటాయి. సో అది. ఇకపోతే లాస్ట్కి సర్టిఫికెట్ మీకు ఇలా ఉంటుంది. క్విజ్లన్నీ ఫినిష్ చేస్తే సర్టిఫికెట్ ఆఫ్ అప్రిసియేషన్, మీ ఈ భువన ఆరాధ్య అన్నది పేరు, మీ పేరు ఇక్కడ కనిపిస్తుంది. మీరు ఏ ఫస్ట్ నేమ్ అయితే ఇచ్చారో ఆ పేరు, ఏ లాస్ట్ నేమ్ అయితే ఇచ్చారో ఆ పేరు ఉంటుందన్నమాట సర్టిఫికెట్ మీద. సో అది ఇలా వస్తుంది మీకు సర్టిఫికెట్. నామనిష్ట దాస్ ప్రభుజీ రాధా గోవింద టెంపుల్ ప్రెసిడెంట్, ఆయన మనకి సర్టిఫికెట్ ఇస్తారు. క్విజ్లన్నీ ఫినిష్ చేస్తే ఆయన పేరు మీద వస్తుంది, ఆయన పేరు మీద మనకి ఇచ్చినట్లుగా వస్తుంది. సో ఎంత కష్టము అని అంటే ఈ పరీక్ష మీరు కానీ క్లాస్లో రోజు వింటే మీకు 100% పాస్ అవటానికి ఏ ప్రాబ్లము లేదు. ఒక 80% మినిమం రావాలి సర్టిఫికెట్ కావాలి అంటే. ఈ ఇంటర్నెట్లు, జూమ్లు, ఈ ఆన్లైన్ కోర్సులు ఇవన్నీ నాకు తెలీదు, ఈ ఆన్లైన్ కంప్యూటర్లు అని మీకు కనుక నాకు ఎవరన్నా హెల్ప్ చేస్తారంటే మీరు అడ్మిన్స్ని కానీ మమ్మల్ని కాంటాక్ట్ చేస్తే శ్రీదేవి మాతాజీని కానీ నేను మీకు ఏదైనా డౌట్స్ ఉంటే మీకు తప్పనిసరిగా హెల్ప్ అనేది చేస్తాము, క్వశ్చన్స్ ఆన్సర్ చేస్తాము.
ఆ ఇన్స్ట్రక్షన్స్ అన్నీ క్లియర్గా, తొందరపడకుండా నిదానంగా చక్కగా ఫాలో అవ్వండి. అన్నీ క్లియర్గా ఉంటాయి వాట్సాప్లో. ఆ లింక్ ప్రెస్ చేస్తే ఏం చేయాలనేది. అయినా మీకు ఏదైనా సందేహం వస్తే ఎప్పుడైనా అడగొచ్చు. ఇంతకుముందు భగవద్గీత కోర్స్ నేను ఎప్పుడు అటెండ్ అవ్వలేదు, నాకు అర్థం అవుతుందా? తప్పనిసరిగా అర్థమవుతుంది. మేము మీకు వీలైనంత వరకు ఆ మెయిన్ పాయింట్స్ అన్నీ చెప్పడానికి ఈ క్లాసు. ఇకపోతే నేను అసలు ఇచ్చే భగవద్గీత నేర్చుకోవటానికి అర్హత ఉందా ఏంటి అని డౌట్ ఏదన్నా మీకు వచ్చినా, మధ్యలో ఏదైనా మానేయొచ్చా అని అంటే, మీరు ఎప్పుడు కావాలంటే అప్పుడు మానేయొచ్చు, మీ ఇష్టం. కానీ మీరు భగవంతుడిని నమ్మి మీరు కంటిన్యూ అవ్వండి. తప్పనిసరిగా మీకు ఈ క్లాస్లో ఎంతో కొంత ఉపయోగం లేకుండా ఉండదు. ఇకపోతే క్విజ్లో ఏదైనా డౌట్స్ ఉన్నా, క్లాస్లో డౌట్స్ ఉన్నా ఎవరిని అడగాలంటే టీచర్ని క్లాస్లో చివరిలో హ్యాండ్ రైజ్ చేసి కానీ చాట్ బాక్స్లో ప్రశ్న కానీ పెట్టవచ్చు. మరి మెసేజ్ ఏదైనా తర్వాత అర్జెంట్ అనుకుంటే వాట్సాప్ అడ్మిన్ కానీ టీచర్ని కానీ అడగొచ్చు మెసేజ్లో. తర్వాత కాంటాక్ట్ వాలంటీర్ చాట్ సపోర్ట్ కూడా మీరు అడగొచ్చు. ఈ ఫోరంలో పెట్టచ్చు. ఇదేది మీకు అందకపోతే ఈ ఈమెయిల్ అడ్రస్ namadas@gmail.com కూడా మీకు ఏదైనా సందేహం ఉంటే పంపచ్చు. ఎన్నో రిస్ట్రిక్షన్లు ఉన్నాయి, ఈ కోర్స్ తీసుకోవాలి అని ఫాలో అవ్వాలంటే అని విన్నాము. నిజమేనా అంటే ఏ రిస్ట్రిక్షన్స్ ఈ కోర్స్ తీసుకోవటానికి లేవు. అది ఇక్కడ ఈరోజు మీకు చెప్పిన విషయాలు. రేపు నుంచి ఇంత టైం పట్టదు, ఎన్నో విషయాలు చెప్పాల్సి వచ్చి ఈరోజు కొంచెం లేట్ అయింది. బుక్ పర్చేజ్ లింక్ కూడా వాట్సాప్లో పెట్టమంటున్నారు. పెట్టాం మాతాజీ, వాట్సాప్లో పెడతారు. బుక్ పర్చేజ్ లింక్ కూడా పెడతారు. హరే కృష్ణ శ్రీదేవి మాతాజీ పెడతారు కదా ఆ లింక్ కూడా. అన్ని పెట్టేశాను మాతాజీ గ్రూప్ లో. అయితే అదే మాన్విత మాతాజీ మీరు సరిగ్గా చూసారో లేదో మెల్లగా చూసుకుంటూ వెళ్ళి, అయితే ఏ లింక్ ఏది అన్నది కూడా ఉంటుంది కదా మాతాజీ. ఉంటుంది మాతాజీ, సేమ్ చాట్ బాక్స్ లో పెట్టినట్టే ఉంటుంది మాతాజీ, అన్ని ఉన్నాయి. అంటే ఏ లింక్ ఏదన్నది కూడా పైన హెడింగ్ లాగా ఉంటుంది కదా, వాళ్ళకి తెలియటానికి చూసుకోండి. అది కూడా పెట్టారు. సో అది ఈరోజు విషయాలు. సో అందరికీ కూడా ధన్యవాదాలు. మళ్ళీ మీరు క్లియర్గా ఇన్స్ట్రక్షన్స్ ఫాలో అవి అది రిజిస్టర్ చేసుకోండి. క్విజ్కి Day 0 ఆన్సర్ చేస్తేనే 1లోకి వెళ్తారు. సో దయచేసి అందరూ అది చేయాల్సిన అవసరం ఉన్నది. సో అది చేయండి. ఏదైనా క్వశ్చన్స్ ఉంటే అడగండి ఆ రిజిస్ట్రేషన్కి రేపు. అందరూ ఇన్స్ట్రక్షన్స్ ఫాలో అయితే మీకు ప్రాబ్లం ఉండకూడదు. హరే కృష్ణ. సో ఇంకెవరైనా ప్రశ్నలు ఏమన్నా ఉంటే చూద్దాము, లేదంటే ఇక రేపు మీట్ అవ్వచ్చు. హరే కృష్ణ. హరే కృష్ణ శ్రీదేవి మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు శ్రీదేవి మాతాజీ. ధన్యవాదాలు ధన్యవాదాలు అందరికీ. రేపు క్లాస్లో